얘들아, 재채기 할 때 눈 감아본 적 있지? 애치 하면 자동으로 눈이 딱 감기지? 그럼 만약 눈을 뜨고 재채기 하면 어떻게 될까? 눈알이 튀어나올까? 진짜로? 과학적으로 말하면 눈알은 안 튀어나와. 하지만 진짜 눈을 뜨고 재채기 하는 건 거의 불가능해. 왜냐면 우리 몸엔 반사작용이라는 게 있어서 재채기 할 때 눈을 자동으로 감아버리게 설계되어 있어. 재채기는 온몸의 근육이 한 번에 팍 수축하면서 나오는 반응인데, 그때 눈을 뜨고 있으면 눈에 압력이 생길 수 있어서 몸이 보호 반응으로 눈을 감게 하는 거야. 그래서 아무리 해도 재채기 할 때 눈 뜨는 건 거의 못한다고 봐야지. 진짜 특이한 사람 아니면 말이지. 자, 오늘의 퀴즈. 재채기 할 때 눈을 감는 이유는? 1번 잠이 와서, 2번 반사작용 때문에, 3번 눈이 튀어나가지 않게 하려고. 정답은 구독과 좋아요 하고 댓글을 통해 알아보자.